রুগী নিয়া আইয়া দেখছি, দেখতো না, কয় ডাক্তারে মারছে, রুগী দেখবো কিভাবে? হ্যাঁ? কয় ডাক্তারে মারছে, রুগী দেখবো কিভাবে? ধর্মঘট করে বইছে। আমার রুগী টিবির রুগী। হ্যাঁ। 1 মাস পরে কইছে আইয়া দেখাইতাম। 1 মাস পরে আইলাম, মানে আমরা জানি না এই ধর্মঘট। আইছি সুনামগঞ্জ থাকি। তারা বক্তব্য হলো ডাক্তারে মারছে, এখানে ডাক্তারে দেখবো কিভাবে? রুগী তখন তারা দেখে কইবো, টিবির রুগী আমি কইতে পারবো কিছু কি অবস্থা? ডাক্তার তো কইবো কি হইছে। আগে যেলাখান আমরা ওনার সেবা যতন পাইতাম, এলাখান এখন পাইতাম না। ওই যে আন্দোলন হইছে, হওয়ার পর থাকি আমরা একটু সেবা যতন আমরা কম হয়, বা আমরা একটু, বা ওষুধপত্র পাইতে গিয়ে একটু কষ্ট হয়। সমস্যা আমরা তো বিভিন্ন হইতে পারে যে আপনার মানে এটা জিনিসটা আরও বাড়তে পারে, যে টাইম মতো ওষুধ না খাইলে, টাইম মতো চিকিৎসা না পাইলে রোগগুলা আরও বিভ্রান্ত হইতে পারে। আমরা আগে যেভাবে সেবা পাইতাম, ইন্টারনেট ডাক্তার অকল যেভাবে আগে আমরারে খেদমত করতা বা সেবা দিতা, এই আন্দোলনের লাগি আমরা এখন এই সেবা থাকি বঞ্চিত। এই সারা দিনে হয়তো একবার বা দুইবার যাই, একবার যাই, একবারও কোনো সময় যাওয়া হয় না। এই আন্দোলনের লাগি আমরা সেবা থাকি বঞ্চিত। আগে আমরা আইছি, উসমানী মেডিকেল আইছি, আইলে আমরা প্রচুর সেবা পাইছি। আগে যেভাবে পাইতাম, এখন আমরা এটা পাইরাম না এই আন্দোলনের লাগি। এই আন্দোলন শেষ হইতো, আমরা সন্তুষ্ট হইতাম, আমরা সেবা পাইতাম। আমরা তো সেবার লাগি সুবিধা হইতো, আমরা সেবার লাগি তো আইছি। আমরা যেভাবে সেবা পাইতাম, আন্দোলন শেষ হইতো, সেবা পাইতাম, সুবিধা পাইতাম, এর লাগি তো আমরা উসমানী মেডিকেল আইছি। আমরা অনেক দূর দূরান্ত থেকে আইছি, কিন্তু এখন আগে যেভাবে সেবা পাইতাম, এখন এই সেবাটা আমরা পাইরাম না আন্দোলনের লাগি। ভর্তি হইছি সেবা পাওয়ার জন্য। হ্যাঁ। এখন গতকাল আইছি আমরা, তো আর এখন মধ্যে বুঝছি না, খালি দুইটা প্যারাসিটামল ট্যাবলেট দেয় আর কি। মানে এই আন্দোলন শেষ হইতো, আমরা যত্ন সেবা পাইতাম। রুগী নিয়ে আসছি আমরা বড় আশা করি, আমরা গরিব মানুষ, এই জনগণের আন্দোলন শেষ হোক। আর ডাক্তারে আমরা সুন্দর মিটিং তারা করছে, এখানে ভিতরে কোনো যত্ন সেবা নাই। তা আমরা তো আসছি ওই আশা করিয়া, এই আন্দোলন করতা না তারা, আর আমরারে যত্ন সেবা দিতা, রুগীরে সুন্দর সেবা দেওয়ার জন্য তো আমরা আশা করি আইছি অত দূর থেকে। ওই আমাদের বাড়ি বাহুবল, হবিগঞ্জ। আমরা সেবার জন্য আসছি, আমরা সেবা চাই, আন্দোলন চাই না।